ครับผม สวัสดีครับ มื้อนี้อยู่กับหน้างานไถคือเก่าล่ะครับ ไถไฮ่ครับ หญ้าหนาๆ เลยครับ หม่องนี้เป็นโละอ้อยนะครับ โละตออ้อยครับ ผมเนี่ยครับ เป็นคนมาไถไว้ในคลิปก็มีอยู่ครับ ตั้งแต่ก่อนหน้านี้ ไถไว้โดนแล้วเนาะครับ จนหญ้าเกิดแล้ว เขาเจ้าก็เลี้ยงงัว ไปพุ้นแล้วครับ อยู่กับ M62 คือเก่าแล้วครับ มื้อนี้ ก็ย่างเบิ่งหน้างานจักหน่อยก่อน ก็สิมีงัวอยู่นะครับ เดี๋ยวก็สิได้ทำการเอางัวออกก่อน ครับ หน้างานหญ้าหลายๆ เลยครับ เขาเจ้าล่ามงัวพอแล้ว ก็สิไถกลบหญ้าไว้ครับ แล้งครับ ฝนตก อาทิตย์ละเทื่อละมั้งครับ มันก็เลยได้ไถไฮ่ครับ ก็เลยบ่พอสิน้ำขังไฮ่ครับ ก็ดีนะครับ มีงานไถ มีงานให้เฮ็ด ไปครับ ไปลองไถเบิ่งนำกัน การไถผมก็สิไถ รอบที่แล้วผมไถทับฮ่องเข้าเนาะครับ รอบนี้ผมก็สิไถเปิดออกเนาะครับ เป็นร่องอยู่กลางครับ ไปครับ ไปไถเบิ่งนำกัน ผมคลิปนี้ก็สิเอาไว้ส่ำนี้ก่อนนะครับ ไถแล้วแล้วแปลงนี่ เหลืออีกทั้งลุ่มป่าอ้อยลงไปพุ้นครับ ต้นยูคาพุ้นละ แปลงหนึ่งครับ ลักษณะที่ได้ก็สิประมาณนี้ครับ ถ้าเป็นรถใหญ่ผานเบอร์ใหญ่กว่านี้ก็สิไถดีกว่านี้อีกเนาะครับ ไถกบดีกว่านี้ ไถเลิกกว่านี้ครับ อันนี้ก็ผานทันได้เปลี่ยนอยู่นะครับ 22 นี่แหละครับ เดี๋ยวนี้ขนาดใบ มันก็ยังทันได้แตกได้หยังเนาะครับ ก็ยังใส่ได้อยู่ก็ใส่ไปก่อนครับ แต่ว่าใบผานผมซื้อมาไว้แล้วล่ะครับ ก็คือพร้อมมื้อใดก็เปลี่ยนมื้อนั้นได้เลยครับ ครับผม คลิปนี้ก็สิไว้ส่ำนี้ก่อนนะครับ ไว้พบพ้อกันคลิปหน้าครับผม ขอบคุณที่เข้ามารับชม ขอบคุณที่กดติดตามนะครับ สวัสดีครับ